our geology classes YouTube channel. So let us discuss today going to the topic silent features of the anthozoans. Silent features of anthozoans animal diversity 1 నుంచి ఈ 4 మార్క్స్ క్వశ్చన్ అనేది వస్తుంది. ఎక్కువగా ఇది రిపీటెడ్గా వస్తున్నటువంటి క్వశ్చన్ కాబట్టి దీని గురించి మనం తెలుసుకుందాము. సో ఇది మీరు ఐపీఈ పర్పస్ పరంగా బాగా చదవాలి. సో యాంథోజోవా బిలాంగ్స్ టు ద ఫైలం నిడేరియా. సో యాంథోజోవా అనేది నిడేరియా ఫైలానికి సంబంధించినటువంటి యాంథోజోవా అని చెప్పచ్చు. కాబట్టి ఇట్ ఈస్ ఆల్సో కాల్డ్ సీ యానిమోన్. సీ యానిమోన్ మనం కామన్గా పిలుస్తాము అని చెప్పేసి అంటాం. సో దే ఆర్ ఓన్లీ పాలిపాయిడ్ ఫామ్ ఆర్ సెడెంటరీ. సో ఇది పాలిపాయిడ్ స్ట్రక్చర్ని కలిగి ఉంటుంది. దట్ మీన్స్ సిలిండ్రికల్ షేప్లో కలిగి ఉంటుంది. సిడెంటరీ మీన్స్ ఇవి స్థానబద్ధ జీవులు, అంటే ఒక ఆధారాన్ని పెట్టుకొని నివసిస్తూ ఉంటాయి కాబట్టి సెడెంటరీ ఆర్గానిజమ్స్ అని చెప్పేసి అంటాం. సిలిండ్రాన్ ఈజ్ డివైడ్ ఇంటూ మీసెంటరీస్. సిలిండర్ అనేది మీసెంటరీస్గా డివైడ్ అవుతూ ఉంటుంది, అంటే ఈ విధంగా కంపార్ట్మెంట్స్ లాగా డివైడ్ అవుతూ ఉంటుంది అనమాట. సో మీసెంటరీస్ సెవెరల్ కంపార్ట్మెంట్స్ బై వర్టికల్ సెప్టాస్ అని చెప్పేసి అంటే కంపార్ట్మెంట్ కలిగి ఉంటుంది. సో మీసోగ్లియా కన్సిస్ట్ ఆఫ్ కనెక్టివ్ టిష్యూ. సో వీటిలో మనం ఫస్ట్ టైం కనెక్టివ్ టిష్యూని మనం అబ్జర్వ్ చేస్తాం కాబట్టి మీసోగ్లియా కన్సిస్ట్ ఆఫ్ కనెక్టివ్ టిష్యూ. మీసోగ్లియాలో ఏముంటాయి అంటే కనెక్టివ్ టిష్యూ కలిగి ఉంటుంది. నెక్స్ట్ నీడోసైట్స్ ఆర్ ఫార్మ్డ్ ఆర్ ఫౌండ్ ఇన్ బోత్ ఎక్టోడర్మ్ అండ్ ఎండోడర్మ్. వీటిని మనం ఎక్టోడర్మ్లో చూస్తాం, అదేవిధంగా ఎండోడర్మ్లో కూడా నీడోసైట్స్ని మనం అబ్జర్వ్ చేస్తాం అనమాట. అదేవిధంగా జర్మ్ సెల్స్ అవి ఎక్కడి నుంచి డిరైవ్ అవుతాయి అంటే ది డిరైవ్ ఫ్రమ్ ద ఎండోడర్మ్. సో రాసేటప్పుడు మనం ఎక్టోడర్మా ఎండోడర్మ్ అనేది కొద్దిగా క్లారిటీగా చదివి రాయాలి. సో దే ఆర్ డిరైవ్ ఫ్రమ్ ఎండోడర్మ్ అనమాట. సో దే ఆర్ ఎండోడర్మ్. ఎగ్జాంపుల్స్ అడెమ్సియా, కామన్గా సియాల్మ్ అని పిలుస్తాం. కొరాలియం రూబ్రమ్, దీన్ని మనం రెడ్ కొరాలియం అంటాము. గార్గోనియా, సీ ఫ్యాన్ అని చెప్పేసి అంటాం. సో చూడండి, దీని యొక్క ఓవరాల్ యొక్క డయాగ్రామ్ ఏంటంటే యాంథోజోన్ యొక్క స్ట్రక్చర్ సిలిండ్రికల్ షేప్ ఉంటుంది, టెంటికల్స్ అనేవి కలిగి ఉంటాయి, అదేవిధంగా నీడోసైట్స్ అనేవి కలిగి ఉంటాయి, అదేవిధంగా మీసెంట్రిస్ అనేటువంటి కంపార్ట్మెంట్స్ ఉంటాయి, అదేవిధంగా ఎండోడర్మ్ అనేది మనం జర్మ్ సెల్స్ని అబ్జర్వ్ చేయొచ్చు. కాబట్టి ఈ 7 పాయింట్స్ రాసి మీరు యాంథోజోన్ గురించి ఫుల్ మార్క్స్ గెయిన్ చేయాలని ఆశిస్తున్నాను. అదేవిధంగా నేను పాలికిడ్స్ సంబంధించినటువంటి వీడియో తయారు చేశాను, దాని కింద మీరు డిస్క్రిప్షన్లో మీరు అబ్జర్వ్ చేయండి. కాబట్టి దయచేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ తెలిస్తే షేర్ చేయండి, అదేవిధంగా లైక్ చేయండి. థ్యాంక్ యూ.